నమస్తే, డాక్టర్ వీరం మురళీధరెడ్డి. ఈరోజు బొల్లవరం గ్రామంలో మనం ఈ కంది పంట దగ్గర ఉన్నాము. కంది బాగా పూత పెట్టింది, కాయలు కూడా కాస్తూ ఉంది కందికి. ఈరోజు డిసెంబర్ 21 వరల్డ్ మెడిటేషన్ డే రోజు, 2వ ప్రపంచ ధ్యాన దినోత్సవం రోజు దీనికి మందు స్ప్రే చేస్తూ ఉన్నాము. ఈ మందు ట్రాక్టర్ ద్వారా అక్కడ వస్తుంది కదా, ట్రాక్టర్లో నారాయణ ఉన్నాడు. ఆ ట్రాక్టర్ వచ్చేసి మనకు ఈ యొక్క స్ప్రే చేస్తూ ఉంది. ఎందుకంటే మనం కూడా అడ్వాన్స్డ్ మనుషులు కూలీ మనుషులతో ఇబ్బంది అయిపోయింది. ఈ ట్రాక్టర్ సహాయంతో మనము చేస్తూ ఉన్నాము. ట్రాక్టర్ ద్వారా మనము ఈ యొక్క మందు స్ప్రే మా పొలంలో ఈరోజు చేస్తూ ఉన్నాము. చూడండి, ఈ విధంగా మనము ట్రాక్టర్ ద్వారా నీట్గా స్ప్రే అవుతూ ఉంది. మందు స్ప్రే ఈ విధంగా స్ప్రే చేస్తూ మనము మొక్కల బారి నుంచి కాపాడుకుంటున్నాము.